그리고 많은 청춘들이 숨을 쉬었던 그곳 최초의 라이브 음악 감상실인 세시봉을 빼놓을 수 없는데 주말마다 펼쳐진 대학생의 밤에는 음악 좀 한다는 대학생들이 모두 모여 실력을 끌고 이곳에서 수많은 포크송의 주역들이 탄생했으니 그 첫 번째 주자는 우리나라 최초의 듀엣이자 한국 포크의 문을 연 트윈폴리오 송창식과 윤영주로 이루어진 트윈폴리오는 1968년 세시봉 무대에서 처음 만나 통기타 듀엣을 결성 하얀 손수건으로 데뷔했더랬다. 하지만 다음해인 1969년 개인적인 사정으로 듀엣의 길을 포기 이후 두 사람은 각자의 길을 걷게 되는데 나의 비리 소리를 들으려무나 빌릴리 빌릴리 나는 비리 부는 사나이 바람 따라가는 도돌이 멋진 비리 하나 불면서 언제나 웃는 멋쟁이 언제나 웃는 노총각 아, 저 괜찮다. 언제나 웃는 송창식 아, 저거 너무 잘 어울리셔, 자연스럽게 담겨진 내딩게 이거 진짜 잘했어요 하염없이 눈물을 흘리네 이후 다시 함께 활동을 하게 된 송창식과 윤영주는 한국 통기타 음악의 새로운 장을 열며 대중들의 큰 사랑을 받았더랬다. 뒤이어 1집 사랑의 노래로 가요계에 데뷔한 서유석. 서정적인 멜로디와 감미로운 보이스로 이목을 끌었는데. 트윈폴리오의 뒤를 이으며 청년 문화의 선두주자로 우뚝 선 그는 특별 가수상을 수상하는 영광을 차지하기도 했더랬다. 이후 본격적으로 통기타 붐이 불기 시작했고 대학생들은 통기타 하나로 그 시절 구속받은 청춘을 노래했더랬다.